ఆత్మీయులైన యూట్యూబ్ ప్రేక్షకులకు నమస్కారం. నా పేరు డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ప్రపంచవ్యాప్తంగా ఉన్న మిమ్మల్ని అందరినీ ఇలాగా ఈ యూట్యూబ్ ద్వారా కలుసుకుంటున్నందుకు ఆనందంగా ఉంది. ఈ కార్యక్రమాల పరంపరలో మనని రోజువారీగా వేధించేటటువంటి సమస్యలకు, వ్యాధులకు అతి సులువైన, అతి విలువైన ఆయుర్వేద ఔషధాల తయారీని తెలుసుకుంటున్నాం. దగ్గు కొంతమందిని బాగా ఇబ్బంది పెడుతూ ఉంటుంది, క్రానిక్ కాఫ్. ఇలాంటి దగ్గును తగ్గించే ఒక మహత్తరమైన ఔషధం తయారీని తెలుసుకుందాం. పట్టిక, దీన్ని శుభ్రభస్మం అని, ఆలం అని, అలాగే ఫిట్కరీ అని అంటారు. తెలుగులో శుభ్రభస్మం అని, ఇంగ్లీష్లో ఆలం అని, హిందీలో ఫిట్కరీ అని అంటారు. దీన్ని తెలుగులో పట్టిక అని పేరు. ఎందుకంటే పట్టిక బెల్లం లాగా ఉంటుంది, కానీ పట్టిక బెల్లం కాదు ఇది. దీన్ని అలాగే దీన్ని మీరు మామూలుగా తెచ్చుకోండి, పచారీ కొట్ల నుంచి కానీ, లేకపోతే ఆయుర్వేద మూలికల మ్యాంగాల నుంచి తెచ్చుకొని దాదాపు ఒక 5 గ్రాముల పట్టికని 10 గ్రాముల 10 మిల్లీలీటర్ల నీళ్ళలో కరిగించండి. ఇప్పుడు దీనికి 2 లవంగాలు కూడా వేయండి. వేసి పెనం మీద వేసి పొంగించండి. అప్పుడు లవంగంతో సహా ఆ పటిక పొంగి తర్వాత గట్టిపడుతుంది. ఇప్పుడు ఇలాగా గట్టిపడినటువంటి పటికని తీసుకొని నూరి జాగ్రత్త చేసుకోండి. ఒక చిటికెడు ఈ పటిక పొడిని 2 తమలపాకుల్లో ఉంచేసేసి తాంబూలం ఎలాగ తింటారో అలాగ నమిలి ఆ రసాన్ని మింగండి. ఇలా ఉదయం సాయంత్రం చేస్తూ ఉంటే ఎంతటి మొండి దగ్గైనా సరే నిశ్చయంగా దీని నుంచి మీకు రిలీఫ్ వస్తుంది. మొండి దగ్గు ఇబ్బంది పెడుతున్నప్పుడు ఈ ఔషధాన్ని తయారు చేసుకుని వాడుకోండి. పటికని అంటే ఆలం లేదా ఈ శుభ్రం భస్మాన్ని, ఇది గడ్డ రూపంలో ఉంటుంది, దీన్ని తెచ్చుకొని ఒక 10 గ్రాములు 10 మిల్లీలీటర్ల నీళ్ళకి వేసి కరిగించండి. అంటే దాదాపుగా ఒక 2 టీ స్పూన్ల నీళ్ళలో వేసి ఇప్పుడు ఈ నీళ్లు ఈ పటిక రెండింటినీ పెనం మీద పెట్టి పొంగించండి. ఇలాగ పొంగేటప్పుడే దీంట్లో 2 లవంగాలు వేయండి. అలా వేసి పొంగించండి. ఇప్పుడు ఆ లవంగాల తాలూకు ఎక్స్ట్రాక్ట్ నీళ్ళలోకి వస్తుంది, ఆ నీళ్ళలో ఈ పటిక కరుగుతుంది, అన్నీ కలిపి మళ్ళీ ఆవిరైపోయి పటిక పొంగి గట్టి పడుతుంది. ఇప్పుడు ఇలాంటి పొంగిన పటికని తీసి మెత్తగా పొడి చేసుకొని నిల్వ చేసుకోండి. ఒక చిటికెడు ఈ పొడిని ఒక 2 తమలపాకుల మధ్య ఉంచి నమిలి ఆ రసం వస్తూ ఉంటుంది, దాన్ని మింగండి. ఇలా 3 పూట్ల చేస్తే దగ్గు ఎంత తీవ్రంగా ఉన్నప్పటికీ తగ్గుతుంది. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు వివరంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం